ายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบๆ กันคือเก่าพี่น้อง ช่องน้องพายุ พบๆ กันยามเช้าพี่น้อง บ่เช้าปานใด สวยเด้ อายุน้อยนอนแล้วพี่น้อง น้อยแล้วพี่น้อง โอ้ ป๊าด ถูกพัวมาแต่อันขุดน้ำบ่อก่อศาลา พี่น้องจ๋า แล้วไวแท้ แล้วไวแท้ คนมันเร็ว 5G แล้วบ่ โอ้ย เพิ่มพลัง เพิ่มพลัง 5G 5G ป๊าดเถอะ โห อุ้มลูกผูกมา อ้าว นั่น เขาหลอดนี้ป้าเบิดละบัดนี้ ได้แต่แนม เออ บ่ กินน้ำกัน ป๊าดเถอะ อุ้มลูกผูกมา น้ำ น้ำ กินน้ำใหญ่ มาแก้สุขภาพนะ เพิ่นไปดูดน้ำสาง ดูดน้ำสางจักสิมีน้ำออกหรือบ่ล่ะ มีแต่ว่าเฮ้ย เอ้า ดูดออกมาแล้วขึ้นน้ำคือบ่เห็นไหลแฮง เอา คือว่าเนี่ยนั่น น่ะ มันอันนั้นบ่จ๊ะ มันตันฮูมันบ่ เอาไปตัดที่ล่างเกี่ยงเลย นี่ เอาแต่น้ำออกแล้วแต่ว่ามันบ่ได้ขุด ย่านแต่ฝนตกมาใส่หั่นแหละ ว่าแม่นุ่นบ่น่ะ ย่านแต่ฝนตกมาใส่ ฮ้อนแท้ๆ ลีนท้ายเนอะล่ะแม่ไปได้ จังไห้ละบาดนี้ เจ้าว่า อยู่เตียง เว้ย ไปแม่ ไป ย่างไปเตียง ไปเด้ ได้จังหวะถิ่มไว้ ลืม ลืมที่เราใส่ อุ้ย พายกระเป๋าไปซื่อๆ ใส่กระเป๋าว่ะ กระเป๋าซื้อ โอ้ แล้วกระเป๋า กระเป๋าดูยังบัดเงินเดือน เงินปัดปลาอยู่เฮือน ยังแตกบ่น่ะ ล้างขี้ต้มก่อน แตก ยัง ลูกปากคู่อีก น้ำก็บ่มีสั่นอยู่นะไอ้หัน พระเจ้าผู้มาก็บ่ได้ถือคู่ ถือคู่ อันคู่ปูนอันเดียว สะบัดศอกกับปัด แนวนั้นแหละ เฮาผู้ไปอันดูดแต่เก่ามี อีปุ๋ย แม่เฒ่าน้อย ไอ้ทอนถามกู กูน่ะทั้งน้ำมัน ทั้งจักร ทั้งคู่ ยกเงินให้เลยค่ะ แนวนั้นแล้ว แนวนั้นแล้ว เฮาไปกันนั้น มีแต่เอาของตัวเองเบิด อ่ะ บ่สุดก่อนเฮาก็ออกน้ำหมู่อยู่สุดก่อนน่ะ 5,000 เฮาว่า 5,000 บัดสุดนี่น่ะ น้ำมันก็ได้ออก จักรก็ได้ออก คู่ก็ได้ออก เอ้า สุดก่อนได้เท่าไหร่ ได้สามคนหนึ่ง แน่ก็ได้ออกคือกัน เออ คือกัน อันนี้ก็ได้ออกคือกัน จักตัวของ คันบ่ดูดก็บ่ได้กิน บ่ดูดก็บ่ได้กิน พากันเต็ม เอาจักไปดูดน้ำ หย่าน้ำกันบ่ เอาไปนี่นะ ของโจ๊กบ่ ของโจ๊กเหรอ เอาหย่ากันแหละพี่น้องเอ้ย โจ๊กให้น้อง เอาให้น้อง มาพี่ลูก มาพี่ ของน้องลูก เพิ่น เฮือนเพิ่นกำลังเจาะ กำลังเจาะเรียก สร้าง ของเงิน ของเงิน สร้างมาลำ มาลำเฮือน เจาะอิหยังเพิ่นแหละ ยัง เพิ่นว่าแล้วคาบเช้า ยังบ่คาบเช้าอยู่ เห็นยังเจาะอยู่เฮือน จักเพิ่นสิเจาะตัวใดแล้ว เฮาก็บ่จัก ทางใดนู่นก็ให้ยังได้ ประตูประต่างก็ใส่เรียบร้อย จักกินข้าวกันยังมื้อเช้านี่ มื้อเช้านี่แหละ ซี้นหมูบ่ เฮาก็ซี้นหมูคือกัน ผัดผักบง มันบ่มีแนวกินเลย บ้านเฮานั่นคันบ่มีหน่อไม้นั่นจักสิกินหยัง แกงหน่อไม้หน่อหมี่ ว่าอายุมันอยู่เฮือนผู้เดียว นอน ว่าสิแก่ขี้ดินทรายเข้าเฮือนก็ยังบ่ได้แก่อยู่ บอกแม่ว่าลุงว่าเอาอันสีทาไม้มาที ยายว่าเอาสีเขียวมาใส่ ยายว่าเอาสีเขียวมาใส่ว่าซั่น โอ้ ซื้อถ่านบ่นี่นะ โอ้ สอบเท่าใดนี่นะ สอบละ 100 พุ้น ป้าด สอบละ 100 พี่น้อง เพิ่นซื้อถ่าน สี่สอบนี่ว่าก็ได้หลายเติบได้นี่ สี่ อ้าว ห้าในไส บ่ โอ้ย ตกเลขซะนะ ตัวเพิ่น ตัวเพิ่น เพิ่นว่าห้า สี่ห้าในไส เฮ้ย สิให้อันน่ะออกนะ โอ้ย ตากแดดตากใน แม่บ่าว อันแม่เฒ่าบ่าวดุย ออกนา บ่าวดุยก็ไปกรุงเทพฯ เลย ยังอันนี้ จ้างมาเจาะมาง่ายเออ โอ้ย นี่ ล็อก ซื้อเนี่ยมาล็อกกันเลย โอ้ย เรียบร้อย ล็อกเรียบร้อย เด้ พอดีเลยเด้ แก้ไข แล้ว อันล็อกไว้แล้วบ่แล้ว ทางใน เออ ล็อกไว้ ใส่หูอันนี้นะ แก้ไขบ่หลายดอก แก้ไขน้อยหนึ่ง ฮ้อนอีหลีเด้ ฮ้อน เอ้า แต่เช้า แต่เช้าแท้ๆ เอามันจะส่งเข้ามาเนี่ย ซอออก ตัวลุ่มพู้นแหล้วมันแน่น มันติด แก้ไข เรื่องของมันนี่มันเหนียวมันนั่นเข้ามันแล้ว ไม่ มันยังเป็นเด้ ถ้ามันแน่นได้ดีแล้ว ไม่ มันยังเป็น ถ้ามันยังใหม่ๆ มันแน่น มันอัดยาก อย่าไปตีมัน ไม่ มันยังเป็น แต่มันอันนั้น ใส่ไว้นั่นไป นี่แต่มันหล่นโพด ก็แม่นเลย แบบไม้แบบนี้ได้ยังขึ้นระดับ 2 นิ้ว ของไม้มันเป็นแบบจังนั้นมันก็เหี่ยว มันถืกแดดถืกหยังมันก็เหี่ยวเขา เหี่ยวเขานี่นี่ ไม้มันก็เนาะ แม่นมันสิอันนั้น ปกตินี่เห็น คันเฮ็ดประตูนี่ต้องเอาไม้แบบ ให้เอามาตากแดดอีกเนี่ย เออ จังเฮาจะไปให้เพิ่นเฮ็ดให้หั้นนะ คักได้ โอ้ย แม่น อันนี้ไม้จิกได้เนาะ ขาวๆ นี่ คือไม้หยัง ไม่ดอก ไม่ดอก ไม้จิกมันก็ได้ออกแดงนำก็มีเนาะ ไม้หยังก่อนเนี่ย ไม้เฮ็ดประตู ไม้จิกเบิ่งคือบ่แม่น ไม้ละแอน เออ ไม้ละแอน แต่ว่าบ้านเฮาบ่มีเด้ไม้นี่ มีบ่ อยู่ดงใหญ่พุ้นละข้อยว่า อายุนอนผู้เดียวพี่น้อง โอ้ย สิบ่ตกใส่อันนั้นบ่ คือบ่งอย บ่ตกใส่ตาซะบ่ ขี้ฝุ่นนั่นแหละ ก้ไขบ่หลายดอกพี่น้องเอ้ย แก้ไขหน่อยหนึ่ง มาจนกุ้งแห้งแล้วนับว่าสี่สิบ ไปเอามาคืน มาให้เราอีกเด้อ มันบ่ครบห้าสอบ มันครบได้แต่สี่เฮ้ย เออ มันมาแต่อันขวดสางรวม ดี ส่ำนี้ก็โอเคแล้วแหละ ใครก็บ่มีประตอกประตูเนาะ หากเพิ่นใส่สี่พุ้นเด้อ ได้หยังกิน เอิ้นให้ช้างกินจ้ะ โอเคแล้วบ่ คันเอาอันพอดีเลย ผัดยันมันเหี่ยวเขา เหี่ยวเขาอันดิ ประตูนะ เป็นไง ฮะ ฮะ ก่อนอยู่ในฮู้อยู่นอก อยู่ไหน อยู่ใน มันบ่ไม้ไว้ อยู่นอกอยู่ในไม้นี้ อะไรก็น้ำข้าวโพดบ่ แก้ไขหน่อยหนึ่งพี่น้องมื้อนี้ ฮะ ถือว่าสิสำเร็จ เออ ลงบ่ เออ จะไม้ไว้โลด เจาะไปหรือเจาะออกมาเนี่ย เจาะเขา เจาะ เออ เจ้าเจาะออกมาโพด เออ มันยับออกโพด เออ ก็เอาซี่ยับไปหน่อยหนึ่ง แล้วมันพุ่งเราเมื่อกี้นี่นะ เอาสำลงนี่นะ นี่ นี่ พี่น้องเอ้ย ปาพายุน้อยนอนอยู่เฮือนผู้เดียว สิจบคลิปไว้เพียงเท่านี้ อย่าลืมกดไลค์กดแชร์กดติดตามด้วยพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้องเอ้ย อายุน้อยนอนผู้เดียวอยู่หัว อยู่เพิ่นน่ะพุ้น แนมนำอยู่ นอนผู้เดียวอยู่เฮือนพุ้น ช่างมาเจาะฮูเจาะหยังลูกกลอน แก้ไขหน่อยหนึ่ง บ่หลายดอกพี่น้องเอ้ย มาแก้ไขให้เพิ่น เพิ่นกะสิได้มี ซื้อมาจักลูก อัน ลูกเดียวนี่ หน่วยกระแจนะ สองสามพันนี่ ลูกไผลูกมัน หน่วยไผหน่วยมัน ไม้ก็มันยังเป็นเด้ เฮาสิเฮ็ดพอดีเลย ผัดยันมัน อันนั้นเขา